Айтос. Ξέρετε πού είναι το χωριό, Αητός? Знаете ли къде е селото Айтос? Πόλη. Πόλη, ναι. Ναι. Από εκεί κατάγομαι, στην ουσία. Оттам е моят происход. Και ο καιρός τα φέρνει έτσι πώς γυρίζει και 100 χρόνια μετά ξαναρχόμαστε. И с промяната на времената, с обстоятелствата, 100 години, пак сме тук. Θα κάνω μια ερώτηση. Да попитам нещо. Ποιοι είναι για πρώτη φορά σε μια τέτοια συνάντηση? Кои са за първи път на една такава среща? Πολύ ωραία. Много. Είστε αρκετοί. Доста сте. Και τι περιμένετε να ακούσετε? И какво чакате да чуете днес? Φαντάζομαι Представям си, ότι αρκετοί από εσάς ήρθατε από περιέργεια. че много от вас дойдохте от любопитство Πένι έχει μπροστά μας τη καρέκλα. и не едно идики кате баща наш. Α, οκ, δεν την είδα. Μπροστά. Φαντάζομαι κάποιοι ήρθατε από περιέργεια, κάποιοι ήρθατε γιατί σας μεταδόθηκε ένα μήνυμα ότι είναι σημαντικό να είσαι εδώ. Вярвам, че много от вас дойдоха от любопитство, някои от вас, защото ви дадоха така едно съобщение, че е много важно да бъдете тук. Κάποιοι θα είστε και τα επόμενα 5-10 χρόνια, σίγουρα, μπορεί και όλη σας τη ζωή. Някои ще бъдете и следващите 5-10 години със сигурност, може през целия ви живот. Κάποιοι μετά από 5 χρόνια μπορεί να λέτε είχα πάει και εκεί και εγώ, αλλά δεν κατάλαβα πολλά, άσε με, πέρασε και η ώρα κιόλας και άρχισα να πεινάω και έφυγα. Някои от вас след 5 години ще казвате, бе, едно време бях и аз там, ама стана късно, огладнях и си тръгнах. Είναι θέμα στατιστικής όλα. Въпрос на статистика е всичко. Απλά δεν ξέρεις ποιος θα είναι σε ποιο σημείο από τα δύο. Просто не знаеш кой в коя позиция ще бъде от двете. Όσον αφορά για μας, Относно нас, η αλήθεια είναι ότι πέρασαν ήδη 30 χρόνια που είμαστε στην ΕΛΕΡ. истината е, че вече минаха 30 години, в които сме в ЕЛАР. Αν μου το λέγανε αυτό όταν τότε υπέγραφα την αίτηση συνεργασίας, Ако ми го бяха казали това, когато тогава подписвах молбата за партньорство, δεν θα το πίστευα με τίποτα. в никакъв случай нямаше да повярвам. Με τίποτα. В никакъв случай. Με τίποτα. В никакъв случай. Γιατί ξεκίνησα για την ΕΛΕΡ μη βλέποντας μεγάλα πράγματα, αν και μου άρεσαν τα μεγάλα πράγματα. Защото стартирах с ЕЛАР без да виждам голямата картинка, въпреки че ми харесваха голямите неща. Απλά ξεκίνησα για να βγάλω τα χρήματα του ενοικίου του γραφείου που είχα, γιατί είχα ένα λογιστικό γραφείο σε μια πόλη κοντά στη Θεσσαλονίκη, στα Γενιτσά. Просто стартирах, за да си изкарам найма на кантората, защото имах една счетоводителна кантора в едно градче близо до Солун в Яница. Όλοι έχουμε ένα κοινό σημείο και αυτό λέγεται η υπογραφή που κάνουμε την αίτηση. Всички имаме една обща, така, нещо общо и това е подписа, който слагаме в молбата за партньорство. Και αυτό το κοινό σημείο που έχουμε όλοι μας όσοι είμαστε σε αυτή την αίθουσα, И това общо, което имаме всички, които сме в тази зала, το ωραίο είναι ότι δεν ήταν προγραμματισμένο. хубавото е, че не беше планирано. Δηλαδή, εγώ δεν έψαχνα μια δουλειά σαν την ΕΛΕΡ, να σας πω την αλήθεια. Аз, например, не търсих една работа като ЕЛАР, за да бъда честен. Να δείχνω κραγιόν, αρώματα και κρέμες. Да показвам червила, аромати и кремове. Δεν έψαχνα με τίποτα κάτι τέτοιο, В никакъв случай не съм търсил нещо такова. Και δεν έψαχνα με τίποτα το ότι να δείχνω και να πουλάω κιόλας, γιατί ποτέ δεν το είχα κάνει. И не съм търсил в никакъв случай да показвам и да продавам от всичкото нагоре, защото аз никога не съм го правил това нещо. Θα σας πω όμως τι έψαχνα. Ще ви кажа обаче какво търсех. Τον τρόπο ζωής που δίνει η ΕΛΕΡ έψαχνα. Търсех начина на живот, който дава ЕЛАР. Αυτό το ψάχνα από την πρώτη στιγμή που γεννήθηκα. Това го търсех от първият момент, в който се родих. Και αυτό είναι στην ουσία που στην αρχή σου δημιουργεί μια πρώτη ομίχλη και λες τώρα εγώ τι σχέση έχω
με όλα αυτά. И това е всъщност нещо, което ти създава една първоначална мъгла. И си викаш, аз какво общо имам с всичко това? Οικονομικά σπούδασα Финанси завърших και είχα μπει ήδη στη διαδικασία να εξασκώ το επάγγελμα. и вече бях започнал да практикувам моята професия. Κατά μία λέξη που είπε η Φατμέ, αν θυμάμαι καλά το όνομα, Задържам една дума, която каза Фатме, ако не бъркам името в началото. ότι θεωρούσα ότι ήμουν τυχερή, είπε. Мислеха, че съм късметлийка, каза. Πιστεύετε ότι η τύχη παίζει ρόλο στη ζωή ενός ανθρώπου? Вярвате ли, че късмета играе роля в живота на един човек? Ναι στα βουλγάρικα Не ή на ναι στα български или ελληνικά? не на гръцки? Πιστεύω ότι παίζει τον εξής ρόλο. Вярвам, че играе следната роля. Πιστεύω ότι όπως ξεκινήσαμε κατά τύχη στην ΕΛΕΡ, γιατί κατά τύχη κάποιος άνθρωπος μας μίλησε, Вярвам, че както стартирахме по случайност в ЕЛАР, защото по случайност някой човек ни срещна и ни сподели идеята, έτσι και κατά τύχη γεννηθήκαμε. така и по случайност се родихме. Εντελώς. Съвсем случайно. Δεν ξέρω για εσάς, αλλά εγώ είμαι προϊόν τύχης Не знам за στον вас, κόσμο αυτό. но аз съм продукт на късмет в този свят. Το 1968 που γεννήθηκα, 1968, когато се родих, η μητέρα μου δεν ήταν παντρεμένη όταν έμεινε έγκυος. Είχε ένα δεσμό με τον μπαμπά μου 3-4 μήνες. майка ми не беше омъжена, когато забременя. Имаше една връзка с баща ми от 3-4 месеца. Και εξαιτίας μου παντρεύτηκαν. И заради мен се ожениха. Γιατί το 1968 δεν ήταν τα πράγματα έτσι όπως είναι σήμερα, ήταν αλλιώς. Защото 1968 не бяха нещата както са днес, бяха различни. Και θεωρώ ότι όλοι είμαστε τυχεροί από τη στιγμή που γεννιόμαστε και παίρνουμε τα βασικά εφόδια. И вярвам, че всички сме късметлийци от момента, в който се раждаме и взимаме основните принципи. Και στην ΕΛΕΡ, να σας πω, καθόμουν και το σκεφτόμουν. Τι ήταν αυτό που με έκανε τυχερό? И в ЕЛАР един ден седях и си мислих какво е това, което ме направи късметлия. Σήμερα ξέρω ότι ήμουν πάρα πολύ τυχερός και θα σας το εξηγήσω. Днес знам, че бях голям късметлия и ще ви обясня защо. Πρώτον, ήμουν τυχερός γιατί ο φίλος μου μίλησε για την ΕΛΕΡ όταν είχα ήδη 3 δουλειές και ήθελα να αλλάξω πάρα πολύ όλο αυτό που έκανα γιατί είχε αρχίσει να με πνίγει. Първо, моят приятел му сподели за ЕЛАР в етап, в който работих 3 работи и наистина исках да променя това нещо, защото бях много изморен и всичко това ме задушаваше. Αν μου μιλούσε κάποιος όταν ήμουν 20 ή 24, από όλα τα περίμενα έτοιμα από τον μπαμπά και τη μαμά, θα έλεγα εγώ με τίποτα. Δεν έχω ούτε χρόνο, ούτε με ενδιαφέρει. Αυτό θα έλεγα. Ако някой ми беше споделил, когато бях на 20 или на 24, когато чаках всичко на готово от мама и тата, в никакъв случай нямаше да се съглася. Ще да кажа, това не е за мен, не, нямам време за това. Θεωρώ πάρα πολύ σημαντικό λοιπόν το timing που σου έρχεται μια πληροφορία. Вярно, че е много важен тайминга, времето, в което ще ти дойде една информация. Αυτό όμως δεν μπορείς να το ορίσεις εσύ. Но това не зависи от теб. Εδώ είναι που έρχεται, που λέμε, ήρθε τη σωστή στιγμή. Това е дето викаме, дойде в точният момент. Και μετά, επίσης θεωρώ ότι ήμουν πάρα πολύ τυχερός γιατί όταν υπέγραψα την αίτηση σκέφτηκα, εγώ δεν έχω σχέση με αυτά τα προϊόντα, θα βάλω τη μάνα μου και την αδελφή μου να τα πουλάνε. И след това чувствам, че съм много голям късметлия, защото когато подписах тази молба, казах, аз нямам нищо общо с тия продукти и ще сложа майка ми и сестра ми да ги пробутат. Δεν θέλω εγώ να δείχνω προϊόντα, μου άρεσε πολύ το marketing. Не исках аз да показвам продукти, на мен ми хареса много маркетинга. Και θεωρώ ότι ήμουν πολύ τυχερός γιατί και η μητέρα μου και η αδελφή μου μου είπανε μη μας ανακατεύεις με αυτά, εσύ τα έκανες, εσύ φάτα. Έτσι μου είπαν. И се чувствам голям късметлия, защото когато се обърнах към майка ми и сестра ми, те ми казаха, не занимавай се с тия глупости, както си забърка кашата и аз ще си я. Γιατί αν το κάνανε αυτές για μένα, εγώ δεν θα ήμουν σήμερα εδώ, σίγουρα.
Защото ако бяха го направили те за мен, аз нямаше да съм днеска тук със сигурност. Μπήκα στη διαδικασία μετά να το κάνω εγώ και αυτό σήμερα μου δείχνει ότι ναι, το είχα δει σοβαρά και έψαχνα να βρω λύση, να το κάνω. След този случай аз просто нямах друго решение, трябваше да го направя аз и благодарение на тяхната реакция аз трябваше да намеря начин за да успея. Τότε όμως δεν το ήξερα, σήμερα το ξέρω. Тогава обаче не го осъзнавах, днеска вече го знам. Και πολλά άλλα, τα οποία στην ουσία, πού θέλω να καταλήξω, ότι το τι σημαίνει τύχη και τι σημαίνει ατυχία είναι σχετικό. Θεωρώ ότι όλοι μας είμαστε τυχεροί, όμως αυτό από μόνο του δεν αρκεί. Много още неща, като вярвам, че това какво означава да си късметлия и да нямаш късмет е относително и зависи от много неща. Θεωρείτε τον εαυτό σας τυχερό που είναι σε αυτή την αίθουσα σήμερα? Много е важно как вие се чувствате. Чувствате ли се днеска късметлийци, че сте в тази зала тук? Θεωρείτε τον εαυτό σας τυχερό που είναι στην ΕΛΕΡ? Вярвате ли, че сте късметлийци, че сте част от ЕЛАР? Θεωρείτε τον εαυτό σας τυχερό που είστε αυτός που είστε? Вярвате ли, че сте късметлийци, защото сте това, което сте? Μετά την τύχη παίζουν δύο άλλες λέξεις. След късмета играят роля две още думи. Θα πρέπει μετά να τολμήσεις След това ще трябва да посмееш. Благодаря, Лена. να τολμήσεις, Да γιατί посмееш, αυτό θα σε κάνει να πας παρακάτω. защото това ще те накара да продължиш. Είναι σαν να είσαι τυχερός επειδή βλέπεις μια γυναίκα έτσι όπως τη θέλεις. Това е като че ли да се почувстваш късметлиец, защото виждаш една жена както си я представил, както си я искаш. Είσαι τυχερός που τη βλέπεις και είναι μπροστά σου και σε βλέπει και αυτή. Късметлия си, че я виждаш и тя те вижда пред теб. Αλλά άμα δεν τολμήσεις θα μείνεις μαλάκας. Но ако не посмееш да говориш с нея, си малака. Είναι γνωστή η λέξη, δε. Много я знаят думата, нали да не я превеждаме. Ναι, γιατί πρέπει να τολμήσεις και να πας να δεις, να την πεις εσένα έψαχνα, σε θέλω. Да, защото трябва да посмееш, да иш, да кажеш, теб търсех, искам те. Το ίδιο είναι και με την Ελλάδα. Същото е и с Елар. Το ίδιο είναι και με κάθε τι που βλέπεις σαν μια πρόκληση μπροστά σου. Същото е и с всяко едно нещо, което виждаш пред теб като предизвикателство. Αλλά στην ΕΛΕΡ τι χρειάζεται να τολμήσεις τελικά? Но в Елар какво трябва да посмееш в крайна сметка? Θα το έλεγα πολύ απλά, να ανακαλύψεις το ταλέντο που έχεις σαν άνθρωπος. Би го казал много обикновено, да откриеш таланта, който имаш като човек. Γιατί? Защо? Γιατί η προσωπικότητά σου, ο χαρακτήρας σου, η αντίληψή σου είναι το κεφάλαιό σου για αυτή την εργασία που λέγεται ΕΛΕΡ και τίποτα άλλο. Защото твоята личност, твоето съзнание, твоят характер е това, което ще поработи в Елар и нищо друго. Η δουλειά είναι απλή και μπορείς να τη μάθεις εύκολα. Σε 1, 2, 3 μήνες την έχεις μάθει. 100% τι πρέπει να κάνεις. Работата е лесна. За месец, два, три научаваш всичко наизуст какво трябва да направиш. Χρησιμοποιείς τα προϊόντα, βλέπεις τι σου αρέσει, το προτείνεις σε άλλους. Κάποιοι θα γίνουν πελάτες, κάποιοι θα γίνουν συνεργάτες. Αυτή είναι η δουλειά. Ползваш продуктите, намираш какво ти харесва, предлагаш го на други хора, някои ще станат клиенти, някои ще станат партньори. Това е бизнеса. Όμως αυτό που παίζει ρόλο είναι ο τρόπος που σκέφτεσαι. Обаче най-важното е и ключовия момент е как мислиш, как разсъждаваш. Και πιστεύω τρία πράγματα είναι αυτά που τελικά κάνουν τη διαφορά. И вярвам, че три неща са тези, които се различават. Και πρέπει να υπάρχουν και τα τρία, όχι μόνο το ένα. И трябва да съществуват и трите, не само едно. Πρώτα απ' όλα, εάν θες να πετύχεις, Първо, ако искаш да успееш, θα πρέπει να είσαι φιλόδοξος. ще трябва да имаш мечти. Αν δεν είσαι φιλόδοξος, δεν μπορείς ούτε στόχους να βάλεις, ούτε γιατί πάντα κάτι θα σε φοβίζει. Ако нямаш мечти, никога няма да можеш нито да си поставиш цели, нито да можеш да ги постигнеш, защото винаги нещо ще те плаши. Και αυτό δεν γίνεται από τη μια μέρα στην άλλη, αρχίζει και χτίζεται σιγά σιγά. Трябва да бъдеш смел. И това не е нещо, което
се изгражда от единия ден в другия. Това е нещо, което лека по лека го градиш. Δηλαδή, το fast track είναι μια πολύ ωραία πρόκληση, αλλά πρέπει να είσαι φιλόδοξος. Fast track е едно много хубаво предизвикателство, но ти трябва да бъдеш смел. Και το fast track πού οδηγεί, γιατί δεν είναι ο σκοπός του fast track, γιατί το fast track οδηγεί στο business track. И fast track докъде води? Всъщност не е fast track целта, защото той води до бизнес трака. Τι προτιμάτε, να βγείτε εσείς junior manager και να πάρετε 250 ευρώ ή να δείξετε σε 10 ανθρώπους πώς θα γίνουν junior manager και να πάρουν αυτοί 250 ευρώ. Какво предпочитате? Да станете junior менеджер, да вземете 250 евро или да покажете на 10 души как да станат junior менеджер и как да вземат 250 евро? Είναι ο τρόπος που σκέφτεσαι. Начина на мислене. Το εγώ στους ανθρώπους είναι πάντα πολύ δυνατό και πρέπει να υπάρχει, αλλά τα μεγάλα πράγματα γίνονται με το εμείς. Егото е много хубаво у хората и трябва да съществува, но големите цели, големите резултати се осъществяват с ние. Και από εκεί και μετά, εάν σε ενδιαφέρει το fast track, И оттам нататъка, ако те интересува fast track, οι περισσότεροι τι θα δουν, πώς να κάνω 4.000 PV. повечето какво ще видят? Как да направят 4000 точки. Σωστά. Нали така? Λάθος. Грешно. Το junior manager δεν είναι 4.000 PV. Junior менеджера не е 4000 PV, Ξεκινάει από 4.000 PV. започва от 4000 точки. Οπότε, όσοι πιστεύετε ότι κάτι μπορείτε να πάρετε από μένα, Така че всички, които вярвате, че може нещо да си вземете от мен, junior manager είναι 6.000 PV. junior менеджер е 6000 точки. Και αυτό junior manager δεν είναι. И това е junior менеджер, нали така? Όμως παίζει ρόλο εσύ τι βλέπεις. Обаче голяма роля играе това какво ти виждаш. Ο manager είναι 10.000 PV. Менеджера са 10 000 точки. Και με αυτόν τον τρόπο σιγά σιγά εξασκείς το μυαλό σου να βλέπει άλλα πράγματα. И по този начин, лека по лека, ти тренираш мозъка ти да вижда други неща. Γιατί, να σας πω μια μεγάλη αλήθεια, Защото да ви кажа една голяма истина, ο άνθρωπος είναι ασυνείδητα προγραμματισμένος μόνο για ένα πράγμα. човек е подсъзнателно програмиран само за едно нещо. Όλοι μας. Всички ние. Δεν είμαστε προγραμματισμένοι να πετύχουμε, όχι. Не сме програмирани за да успеем. Είμαστε προγραμματισμένοι για να επιβιώσουμε. Ние сме програмирани за да оцелеем. Το αν θα πετύχει κάποιος, και αν το πω και γενικότερα, το αν θα ευτυχήσει, αυτό είναι συνειδητή προσπάθεια. Дали ще успее някой и да го кажа по-точно, дали ще бъде щастливец в живота му, това е едно съзнателно решение. Και αυτό γιατί θα χρειαστεί να εξελίξεις τον εαυτό σου να κάνει διαφορετικά πράγματα από αυτά που έμαθες. И това защо? Защото ще трябва да развиеш себе си, да направи нови неща, различни от това, което вече си научил. Αν καθίσετε και το σκεφτείτε, κάνουμε τα πάντα για την επιβίωση, όχι μόνο στη Βουλγαρία, παντού σε όλο τον κόσμο. Ако се замислите, правим всичко за оцеляването, не само в България, в целия свят. Αλλά το να πετύχουμε θέλει δουλειά, διαφορετική. Но за да успеем е нужна работа, различна работа. Και αν καθίσει και το σκεφτεί κανείς, τελικά, И ако някой се замисли в крайна сметка, καλύτερο προϊόν από τον άνθρωπο δεν έχει κατασκευαστεί σε αυτόν τον πλανήτη. по-добър продукт от човека не се е създал в тази планета. Απλά δεν μας έχουν δοθεί οδηγίες χρήσεως. Просто не са ни дали инструкции за ползване. Γιατί το σύστημα λειτουργεί έτσι με σκοπό να γίνεις ένας καλός υπάλληλος. Защото системата работи така, с крайна цел да станеш един много добър работник. Οι περισσότεροι εστιάζουμε στις γνώσεις. Повечето се фокусират върху знанията. Να πάρουμε το πτυχίο που είναι καλό να έχεις γνώσεις, έτσι. Да вземем дипломата, нали, което е хубаво да имаш знания. Αλλά μένω στο σχολείο δεν έμαθε κανείς τι σημαίνει στόχος. Но мен в училището никой не ме научи какво означава цел, Τι σημαίνει απόφαση. какво означава решение, Τι σημαίνει δέσμευση. какво означава отговорност, Τι σημαίνουν πολλά πράγματα. какво означават много неща. Και θεωρώ ότι το καλύτερο σχολείο είναι η πράξη που θα κάνεις στη ζωή σου έτσι κι αλλιώς. И вярвам, че най-доброто училище е действието, което ще направиш в живота си, така или иначе. Το ίδιο είναι και η ΕΛΕΡ. Същото е ЕЛАР. Εστιάστε στις βασικές γνώσεις. Δεν χρειάζεται να γίνετε ειδήμονες.
Фокусирайте се върху основните знания, не е нужно да станете експерти. Όμως αν θες να προχωρήσεις, η βασική σου γνώση είναι για ποιο λόγο είσαι εδώ. Но ако искаш да продължиш, най-важното ти знание е това защо си тук. Αν δεν ξέρεις για ποιο λόγο είσαι εδώ, σε αυτή την αίθουσα, για ποιο λόγο είσαι στην ΕΛΕΡ, δεν λέει τίποτα. Ако не знаеш защо си тук, защо си в ЕЛАР, няма никакво значение. Και επειδή η ΕΛΕΡ είναι ένα επιχειρήν στην πιο απλή του μορφή, И защото ЕЛАР е едно предприемачество в най-улеснената му форма, γιατί ούτε κεφάλαιο βάζουμε, 100.000 ευρώ, ας πούμε, 200, 1 εκατομμύριο ευρώ κεφάλαιο, δεν βάζουμε τέτοια λεφτά. защото нито инвестиции влагаме 100,000 евро, например, 1 милион евро, не слагаме такива суми. Ούτε know-how έχουμε. Нито знаем как, Γιατί αν θες να κάνεις μια επιχείρηση πρέπει να έχεις ένα know-how. защото ако искаш да направиш един бизнес, трябва да знаеш как. Εδώ δεν υπάρχει κάτι τέτοιο, γιατί το know-how το έχει η εταιρεία και το δίκτυο. Εσύ δεν χρειάζεται να το έχεις. Тук няма такова нещо, защото знанието на как, how-to го има компанията и мрежата. Ти не знаеш как да го направиш. Και μια επιχείρηση φυσικά έχει ρίσκο όταν ανοίγεις μια επιχείρηση, γιατί καταρχάς δεν βγάζεις από την πρώτη στιγμή χρήματα σε οποιαδήποτε επιχείρηση. И един бизнес има риск, голям риск, разбира се, в началото, защото нямаш от самото начало печалби. Σωστά. Ισχύει κάτι άλλο στη Βουλγαρία? Нали така, нещо друго в България, да съществува нещо друго в България? Така са нещата. Όμως, επιχειρήν τι σημαίνει, παιδιά? Обаче, предприемачество, какво означава, хора? Να δω λίγο μακριά, μετά από 5 χρόνια. Да видя малко надалеко, след 5 години. Σήμερα είναι 2026. Днеска е 2026 година. Σε 5 χρόνια θα είναι 2030. След 5 години ще е 2030. Να ευχόμαστε να είμαστε ζωντανοί και να έχουμε υγιή μυαλά. Да се молим да бъдем здрави, да имаме здрав разум, Αλλά τα χρόνια θα περάσουν. но годините ще минат. Εγώ δεν κατάλαβα πώς πέρασαν 30 χρόνια. Πάνω από τη μισή μου ζωή είμαι ΕΛΕΡ. Аз не разбрах как минаха 30 години. Повече от половиния си живот съм ЕЛАР. Και έχετε καταλάβει οι πιο παλιοί συνεργάτες πόσο γρήγορα περνάει ο καιρός με την ΕΛΕΡ. И разбрали ли сте по-старите партньори колко бързо преминава времето с ЕЛАР? Γιατί λέτε γίνεται αυτό? Защо вярвате, че се случва това? Γιατί περνάς καλά, έχεις κάτι που έχεις έναν σκοπό. Защото прекарваш хубаво, имаш една цел, имаш защо да живееш. Και αυτό είναι το πιο σημαντικό στη ζωή, να έχεις έναν σκοπό. И това е най-важното в живота, да имаш една цел, да имаш това защо. Βλέπω άλλους συμμαθητές μου στην ηλικία μου, 57 χρονών είμαι. Виждам мои колеги, съученици от училището, аз съм на 57 в момента. Μετράνε τα ένσημα πότε θα βγουν στη σύνταξη. Броят си стажа да видят кога ще влезат в пенсия. Осигуровките. Ναι, αυτό είναι το φυσιολογικό. Да, това е нормалното. Και μου λένε και εμένα, εσύ πόσα ένσημα έχεις, τα μέτρησες? Και τους κοιτάω παράξενα, λέω τώρα, τι να τους πω. И ми викат и на мен, ти колко осигуровки имаш, преброил ли си ги? Гледам ги, викам сега, какво да ви кажа? Να τους πω ότι εγώ δεν θέλω να βγω στη σύνταξη, να βγω στη σύνταξη να κάνω τι? Да им кажа, че аз не искам да излеза, да взема пенсия, защото излизайки в пенсия, какво ще правя? Γιατί οι περισσότεροι άνθρωποι όταν βγαίνουν στη σύνταξη πεθαίνουν, γιατί δεν έχουν σκοπό. Защото повечето хора, като излизат в пенсия, те след това умират, защото нямат причина, нямат защо. Αυτό που κάνουμε, κυρίες και κύριοι, λέγεται τρόπος ζωής. Това, което правим, дами и господа, се нарича начин на живот. Αυτό είναι στην ουσία η ΕΛΕΡ. Това е всъщност ЕЛАР. Και μέσα από αυτόν τον τρόπο ζωής μαθαίνεις να σκέφτεσαι. И чрез този начин на живот ти се научаваш да мислиш. Μαθαίνεις να εστιάζεις. Научаваш се да фокусираш. Μαθαίνεις να αντιλαμβάνεσαι. Научаваш се да осъзнаваш. Και τελικά, τα κέρδη μέσα από την ΕΛΕΡ μπορεί να είναι είτε χρήματα, είτε αυτοκίνητα, είτε ταξίδια, σωστά, μέσα από τη διαδικασία. И в крайна сметка, печалбата от ЕЛАР може да бъде финансова, може да бъдат коли, може да бъдат пътешествия, нали така? Αλλά για μένα τα πιο σημαντικά κέρδη τα οποία δεν μετριούνται, Но за мен най-важните печалби, които не могат да се изброят, είναι η ελευθερία του χρόνου που έχεις. това са свободата на времето, което имаш. Свобода, Свобода. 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 My favorite word. Любимата ми дума.
η ελευθερία των επιλογών που έχεις. Свободата на решенията, които имаш, Αυτά δεν μετριούνται, είναι ανεκτήμητα. това не може да се преброи. Това е безценно. Αν κάποιος με ρωτήσει, Χρήστο, τι κέρδισες όλα αυτά τα χρόνια από την Ελέρα, αυτό θα πω. Ако някой ме попита, Христо, какво спечели всичките тези години чрез Елар, аз това ще му отговоря. Που μέσω αυτής της ελευθερίας γνωρίσαμε ανθρώπους, όλους εσάς και πολλούς άλλους. Πού τα ζουγκάζω εγώ στη ζωή μου. Чрез тази свобода се запознах с хора, с всички вас и още колко толкова, къде да сложа аз цялата тази възможност. Как да я преброя? Όλα αυτά τα ταξίδια που είναι κάποιος από εσάς που δεν του αρέσουν τα ταξίδια. Всичките тези пътешествия. Има ли някой от вас, на който не му харесват пътуванията, пътешествията? Εκεί ανοίγει και το μυαλό, И там вече се отваря разума. Κάτι ξέραν οι παλιοί κομμουνιστές που δεν άφηναν τον κόσμο να ταξιδεύει. Нещо знаеха старите комунисти, които ни позволяваха на хората да пътуват. Κάτσε εδώ είναι ο παράδεισος. Тук е рая. Λοιπόν, μπορεί εσείς να τα ζήσετε αυτά, εμείς δεν τα ζήσαμε, αλλά τα ζούμε κάθε μέρα με άλλο τρόπο στην Ελλάδα. Вие може нали да сте ги преживели тези неща, ние не сме ги преживели, но ги преживяваме по друг начин всеки ден в Гърция. Και τι χρειάζεται κανείς να σκεφτεί τελικά, αν θέλει να προκαλέσει την τύχη του. И какво е нужно да се замисли някой, ако наистина иска да изпита късмета си, да провокира късмета си. Ερώτηση. Αν συνεχίσω να κάνω ό,τι κάνω, μετά από 5 χρόνια, τι θα αλλάξει στη ζωή μου? Въпрос. Ако продължа да правя същото, което правя, след 5 години, какво ще се промени в моят живот? Είναι μια ερώτηση που την έκανα. Όταν την άκουσα σε ένα σεμινάριο στον εαυτό μου, την έκανα. Това е един въпрос, който си го зададох, когато го чух в един семинар, си го зададох. Πού θέλω να είμαι μετά από 5 χρόνια? Къде искам да бъда след 5 години? Θα σας δώσω 2 επιλογές. Ще ви дам две опции. Για αυτούς που πραγματικά θέλουν να διεκδικήσουν όλη τους τη ζωή. За тези, които наистина искат да се борят и през целия си живот и наистина да имат това, което желаят. Αλλά να είναι διατεθειμένοι να αγωνιστούν γι' αυτό, έτσι, γιατί δεν θα τους χαριστεί τίποτα. Но да са готови да се преборят за това, защото нищо няма да им бъде подарено. Нищо. Πώς θα ήταν να είχα ένα εισόδημα, μπορεί να ρωτήσει τον εαυτό του καθένας, μετά από 5 χρόνια 100.000 ευρώ το χρόνο? Θα ήμουν καλύτερα? Как би било да имам едни приходи от 100 000 евро годишно? Как би бил моят живот? Би ли бил по-добър? Ποιος θα ήθελε ένα τέτοιο εισόδημα, 100.000 ευρώ συνολικά, ετήσιο? Кой би искал един такъв доход, 100 000 евро годишен, общ доход? Ερώτηση. Въпрос. Με τη δουλειά που κάνετε, πότε θα έχετε αυτή την προοπτική? С работата, която работите, кога ще имате тази опция? Εσείς το ξέρετε, δεν θέλω απάντηση. Вие го знаете, не искам отговор. Για να έχει κάποιος ένα τέτοιο εισόδημα συνολικά, θα σας πω τι χρειάζεται να κάνει. За да има някои такива доходи общи годишно, ще ви кажа какво трябва да направи. Αλλά δεν θα το αναλύσουμε τώρα. Γι' αυτό έχουμε τις ακαδημίες που θα ξεκινήσουν. Ама няма да го анализираме сега, затова имаме академиите, които те първо започват. Αυτό που χρειάζεται είναι στην ουσία Silver Plus. Това, което е нужно, всъщност е Silver Plus. Το ετήσιο εισόδημα είναι περίπου στα 120.000 ευρώ, βάζοντας μέσα όχι μόνο το μηνιαίο, αλλά και το ετήσιο πόνους που θα έρχεται. 120 με 130.000 ευρώ. Годишните доходи са около 120 000 евро, като слагам вътре и годишният бонус, нали? Не само месечните бонуси. Αλλά η δεύτερη επιλογή που θέλω να σας δώσω, λίγο έτσι να το φιλτράρετε, όχι όλοι. Το 1/3 εδώ μέσα, ίσως και λιγότερο. Но втората опция, която искам да ви дам, не за всички от вас, една 300 от хората, които сте тук вътре, може би по-малко. Επειδή ο εχθρός του καλού είναι το καλύτερο. Защото врага на доброто е по-доброто. Τι είναι καλύτερο, 100.000 ευρώ ετήσιο εισόδημα ή κάθε χρόνο να αποταμιεύω 100.000 ευρώ?
Какво е по-добро? 100 000 евро годишни доходи или 100 000 евро да слагам на страна всяка година? Да спестявам. Γιατί πρέπει να σκεφτώ και τη σύνταξη, τα ένσημα που λέγαμε πριν, Защото трябва да се замисля и за пенсията, осигуровките, за които говорихме деве. Αυτά είναι τα ένσημα. Η δική σου αποταμίευση. Това са осигуровките, твоите спестявания. Όχι αυτό που θα πάρεις από το κράτος. Не Να το това, καταλάβετε. което ще вземеш от държавата, нали, за да го разберете. Η δική σου αποταμίευση είναι η σύνταξή σου. Твоето спестяване е твоята пенсия. Άρα, για να κάνω μια αποταμίευση 100.000 ευρώ κάτω το χρόνο, Така че, за да направя едно спестяване от 100 000 евро годишно, αυτό που χρειάζεται είναι να είμαι τουλάχιστον platinum orgalitter. това, от което се нуждае, е да бъда поне платинен оргалидер. Εδώ το σταματάω. Тук спирам. Όμως, Όμως. χρειάζεται να σκεφτείτε. Обаче трябва да се замислите. Κάτι το οποίο και εγώ κάποτε σκέφτηκα. Нещо, което и аз някога така се замислих. Εάν αυτά ισχύουν, Ако тези неща съществуват, δεν πρόκειται να κοιμηθώ. няма как да се спя. Και όντως, πολλά βράδια δεν κοιμόμουν. И наистина, много вечери не можех да заспя. Και τότε, το 1995-96, И тогава, през 1995-96, που δεν ήταν ούτε η ΕΛΕΡ έτσι όπως είναι σήμερα, когато не беше нито ЕЛАР както е днес, ούτε είχαμε business πακέτα, нито имахме бизнес пакети, ούτε είχαμε health solutions, нито имахме Health Solution, ούτε είχαμε ίντερνετ, нито имахме интернет, ούτε είχαμε δρόμους. нито имахме пътища, магистрали. Για να πας. Προσέξτε, δεν έχει σημασία το τι έχεις. Вижте, няма значение какво имаш. Έχει σημασία τι θέλεις. Под значение какво искаш. Γιατί πορεύεσαι με αυτά που έχεις έτσι κι αλλιώς. Защото ти продължаваш живота си с това, което имаш така или иначе. Δεν υπήρχε πουθενά γραμμένο το marketing τότε. Σήμερα υπάρχουν μπροσούρες, είναι παντού γραμμένα. Нямаше никъде написан тогава маркетинга. Сега има брошури, навсякъде можеш да го видиш, да го прочетеш. Για να κάτσω να αντιληφθώ πώς λειτουργεί το marketing, πολλά βράδια δεν κοιμήθηκα. За да успея да осъзная как работи маркетинга, много вечери не спах. Σήμερα όλα κάποιος τα γνωρίζει, αλλά δεν έχει σημασία τι γνωρίζεις. Днеска всичко някой го знае, но няма никакво значение какво знаеш. Ό,τι εργαλεία και να έχεις στα χέρια σου, αν δεν θες ή δεν ξέρεις να τα χρησιμοποιήσεις, δεν κάνουν τη δουλειά για σένα τα εργαλεία, γιατί εσύ είσαι ο μάστορας. Εσύ κάνεις τη δουλειά. Каквито инструменти да притежаваш в ръцете си, ако не искаш или не знаеш как да ги използваш, не ти вършат никаква работа, защото ти си майстора, ти вършиш работата. Και μάστορας είναι αυτός που ξέρει τι θέλει, γιατί το θέλει και ξέρει και τι πρέπει να κάνει. И майстор е този, който знае какво иска, защо го иска и знае как ще го направи. Άρα λοιπόν πιστεύω ότι είναι πάρα πολύ σημαντικό να είσαι φιλόδοξος. Така че вярвам, че е много важно да бъдеш смел. Και αυτό χτίζεται καθημερινά. И това се изгражда ден след ден. Το δεύτερο που έρχεται και συμπληρώνει τη φιλοδοξία Второто, което идва и допълва смелостта, είναι το να είσαι εργατικός. да бъдеш работлив. Γιατί όσο φιλόδοξος και να είσαι, Защото колкото и смел да си, αν δεν βάζεις τον κόλλο σου κάτω που λέμε και στην Ελλάδα, δεν πρόκειται να γίνει τίποτα. ако не си сложиш дупето долу, както викаме и в Гърция, нищо не става. Όλος ο κόσμος είναι γεμάτος από φιλόδοξους του καναπέ. Целият свят е пълен от смели на дивана, диванджии. Ξέρετε πόσοι τέτοιοι υπάρχουν στον κόσμο? Знаете ли колко такива съществуват в света? Κάνε με μένα πρωθυπουργό να σώσω τη χώρα, λένε οι περισσότεροι. Направи мен министър-председател, ще спаса държавата, казват повечето. Εύκολο να το λες. Лесно е да го казваш. Ναι. Και ξέρετε, όλος ο κόσμος είναι γεμάτος και από κριτικούς του καναπέ, που κριτικάρουν. И знаете ли, целият свят е пълен от критици на дивана, които критикуват. Που μπορεί να ήμασταν και εμείς σε αυτή την κατηγορία κάποια στιγμή, έτσι. Дето може и ние да сме били в тази категория в някой момент, нали? Να θυμάστε ένα πράγμα. Да помните едно нещо. Από τη στιγμή που θα πάρεις απόφαση να εργαστείς,
От момента, в който ще решиш да работиш, да се трудиш Και εργάζομαι στην ΕΛΕΡ τι σημαίνει? и се трудя в Елар, какво означава? Κάνω επαφές Създавам контакти και μεταδίδω ένα μήνυμα. и предавам едно съобщение. Και το мήνυμα που μεταδίδω δεν είναι μόνο αυτό που βγαίνει από το стόμα. И съобщението, което предавам, не е само това, което излиза от устата. Το μήνυμα είναι και αυτό που βλέπει ο άλλος σε μένα. Съобщението е това, което вижда отсрещния в мен. Το μήνυμα είναι και από το πώς κοιτάω. Και από εκεί κάποιος μπορεί να καταλάβει πολλά. Съобщението е и от това как гледам, как наблюдавам. И от това Και το, някой може да μήνυμα, си вземе много неща. και το μήνυμα είναι της καρδιάς, όχι του μυαλού. И съобщението е от сърцето, не от мозъка. Γιατί πρέπει να αντιληφθούμε κάτι πολύ σημαντικό. Защото трябва да осъзнаем нещо много важно. Κανέναν άνθρωπο δεν μπορείς να το αλλάξεις τα μυαλά. Δεν γίνεται. На никой човек не може да му промениш мислите, акълите. Не става. Αν θέλει να τα αλλάξει, θα τα αλλάξει μόνος του. Ако иска да ги промени, ще ги промени сам. Εσύ αυτό που μπορείς να κάνεις όμως είναι να του μιλήσεις στην καρδιά. Ти това обаче, което можеш да направиш, е да поговориш на сърцето му. Άρα λοιπόν το μήνυμα πρέπει να έχει, για μας είναι πολύ σημαντικό αυτό, ναι, πρέπει να έχει συναίσθημα. Така че съобщението за нас е много важно. Това трябва да има чувство. Και το μήνυμα δεν είναι για την ΕΛΕΡ. И съобщението не е за Елар. Είναι για τη ζωή του με όχημα την ΕΛΕР. Съобщението е за неговия личен живот посредством Елар като превозно средство. Γιατί από πολλούς ακούω, Защото от много хора слушам, η ΕΛΕΡ μου αλλάζει τη ζωή. Елар ми променя живота. Η ΕΛΕΡ το ένα, η ΕΛΕΡ. Δεν είναι η ΕΛΕР. Елар е това, Елар онова. Не е Елар. Όχι, δεν σου αλλάζει η ΕΛΕР. Не ти променя нищо Елар. Η ΕΛΕΡ τη δουλειά της κάνει. Елар си върши работата. Είναι ένα εργοστάσιο που κατασκευάζει προϊόντα. Един завод, който произвежда продукти. Και απλά επέλεξε να τα προωθήσει με ένα διαφορετικό τρόπο. И просто реши да ги продаде по един различен начин. Και να δώσει την ευκαιρία στον κάθε άνθρωπο της διπλανής πόρτας, όπως είμαστε όλοι μας, εάν θέλει, αυτός εάν θέλει, να αλλάξει τη ζωή του. И да даде възможността на обикновения човек на съседната врата, както всеки един от нас е тук, ако той иска да си промени живота. Δεν σου αλλάζει λέει, τη ζωή. Не ти променя Елар живота. Είναι κατανοητό αυτό. Това осъзнавате ли го? Και δεν σημαίνει ότι όσοι είναι στην ΕΛΕΡ θα γίνουν president. И не означава, че който е в Елар ще стане президент. Όμως δίνεται σε όλους η δυνατότητα. Но се дава на всеки един възможността. Εσύ επιλέγεις. Ти избираш. Πιο τίμιο από αυτό υπάρχει. Има ли по-честно нещо това? Και ποιος σε αξιολογεί σε αυτή τη διαδικασία? И кой те оценява в цялото това пътешествие? Τα αποτελέσματά σου. Резултатите ти. Και ποιος θα φέρνει αυτά τα αποτελέσματα? И кой ги носи тези резултати? Ο σπόνσορας. Спонсора ли? Οι συνεργάτες. Партньорите ти? Εσύ τα φέρνεις. Ти ги носиш тези резултати. Με τη σωστή συνεργασία με τους σπόνσορες και τους συνεργάτες. С правилното ти партньорство с твоите спонсори и с твоите партньори. Γιατί δεν μπορεί να γίνει αλλιώς. Защото не може да стане по друг начин. Και από εκεί και μετά, εκτός από τη φιλοδοξία και την εργατικότητα, И оттам нататък, освен смелостта и това да си работлив, υπάρχει και ένα τρίτο που έρχεται και κλειδώνει τα δύο πρώτα. след смелостта и трудолюбието идва още нещо, което идва и закопчава другите две. Και αυτό ονομάζεται συμπεριφορά. И това се нарича поведение. Όπως στην καθημερινή μας ζωή λειτουργούμε με ανθρώπους, Както в ежедневието ни ние действаме с хора, δεν είμαστε μόνοι ναυαγοί σαν το Ροβισόν Κρούσο μόνοι μας σε ένα νησί. не сме сами моряци като Робинсон Крусо в един остров. Έτσι και στην ΕΛΕΡ, με ανθρώπους δημιουργείται αυτή η επιχείρηση. Така и в Елар с хора се създава този бизнес. Και το πιο σημαντικό, όταν κάνω συνεργασία με ανθρώπους, τι είναι? И най-важното, което когато правя партньорство с хора, какво е? Кое е? Ακούε με μένα, ό,τι σου πω εγώ θα κάνεις. Слушай ме мен, каквото ти кажа, аз ще правиш. Κάποιοι μπορεί να θέλουν αυτό, οκ, για να λειτουργήσουν, αλλά δεν είναι το σωστό. Някои може да имат нужда от това, за да действат, нали? Окей, но не е правилното. Το πρώτο και το πιο σημαντικό είναι να αποδεχθώ τον κάθε ένα όπως είναι. Първото и най-важното е да приема всеки един човек такъв какъвто е. Τον αποδέχομαι όπως είναι, δεν θέλω να τον αλλάξω. Приемам го какъвто е, не искам да го променя.
Το λέω αυτό γιατί στην αρχή νόμιζα ότι εγώ μπορούσα να αλλάξω τους άλλους. Δεν γίνεται, κανένας δεν μπορεί να το κάνει αυτό. И ви го казвам това, защото в началото вярвах, че аз мога да променя другите. Не, това не става. Никой не може да го направи. Και συμπεριφορά, κυρίες και κύριοι, είναι το α και το ω σε οτιδήποτε κάνεις, σε αυτό που λέγεται κοινωνία ανθρώπων. И поведението, дами и господа, е ато и ято във всичко, което правиш, в това, което наричаме общество на хората. Και νομίζω ότι αυτές οι τρεις λέξεις κλειδώνουν ακριβώς την όλη εργασία μας. И вярвам, че точно тези три думи заключват изцяло Την όλη εργασία μας. Заключват изцяло начина, по който трябва да работим. Από εκεί μετά, άμα καθίσουμε και το σκεφτούμε, όλοι οι άνθρωποι τι ψάχνουν. Оттам нататък, ако се замислим, всичките хора какво търсят? Τρία πράγματα ψάχνουν. Από τη στιγμή που θα γεννηθούμε μέχρι να πεθάνουμε, τρία πράγματα ψάχνουμε. Три неща търсят. От деня, в който се раждат, до деня, в който умират. Три неща търсят. Χρήματα, σωστά. Пари, нали така? Χρόνο Време και να περνάμε καλά. и да се забавляваме. Αν τα βάλουμε σε μια σειρά, ποιο είναι πιο σημαντικό από όλα, Ако ги сложим в един ред, кое е по-важно от всички, θα έλεγα να περνάμε καλά бих казал да се забавляваме και μετά βάλτε εσείς ό,τι άλλο. и след това служете вие каквото друго. Γιατί οτιδήποτε κάνεις, είναι πολύ σημαντικό να περνάς καλά, να το αγαπάς δηλαδή. Защото каквото и да правиш, много е важно да се забавляваш, да се наслаждаваш на момента. Γιατί θυμάμαι πολλοί με ρωτούσαν, ρε εσύ δεν κουράζεσαι? Защото помня, много хора ме питаха, бе, Христо, не се ли изморяваш, бе? Ναι, και εγώ λέω, όντως, γιατί μου το λέτε αυτό, δεν κουράζομαι? Προσπαθούσα να το καταλάβω. И аз се замислях наистина, бе, що ме питат, не се ли изморявам? Αλλά, Опитах се да разбера, αλλά σήμερα ξέρω γιατί. но днес знам защо. Γιατί, παιδιά, δεν υπάρχει πιο ξεκούραστο πράγμα Защото хора няма по-леко нещо από το να κουράζεσαι για αυτό που αγαπάς. от това да се изморяваш за това, което обичаш. Δεν υπάρχει πιο ξεκούραστο πράγμα. Няма нещо, което да е по-леко, Αν έχετε πιάσει, по-лесно. αν έχετε πιάσει τον εαυτό σας έτσι, να είστε πτώματα και μετά όταν μιλάτε για την ΕΛΕΡ, σαν να ξυπνήσατε εκείνη τη στιγμή, στο σωστό δρόμο είστε. Ако сте хванали себе си дни, в които сте изморени, така тежко ви е и когато започнете да говорите за Елар, изведнъж да се събуждате и да излиза отвътре ви един пауер ентусиазъм, на правилното място сте. Αν πιάνετε τον εαυτό σας να μιλάει για την ΕΛΕΡ και να λέει «Ψόφισα στην κούραση», Ако хващате себе си да говори за Елар и да викате «Оф, майко, скапан съм от умора», σταματήστε, μη συνεχίζετε. спрете, не продължавайте. Κάνετε κακό και στον εαυτό σας και στους άλλους. Правите лошо и на себе си, и на другите. Γιατί αυτό, αν αγαπάς οτιδήποτε κάνεις, δεν σε κουράζει. Защото ако обичаш каквото правиш, не те измаря. Θα σε κουράσουν οι άνθρωποι, να είστε σίγουροι. Ще те изморят хората, да сте сигурни. Θα σας κουράσουν οι Ще άνθρωποι. ви изморят хората. Γιατί έτσι πρέπει. Защото така трябва. Γιατί μέσα εκεί πρέπει να μάθετε το να μην κουράζετε εσείς τον εαυτό σας. Защото точно през този път ще се научите как да не изморявате вие сами себе си. Γιατί αυτό είναι το πραγματικό κέρδος. Το να μάθω πώς λειτουργούν οι άνθρωποι, ούτως ώστε να ξέρω από ένα σημείο και μετά τι γίνεται. Защото това е най-голямата и истинска печалба. Да разбера, да осъзная как реагират хората, как действат хората, за да осъзная как се играе играта. Και αν ό,τι κάνετε, το κάνετε μόνο για τα χρήματα, И ако правите каквото правите само заради парите και δίνετε πολύ μεγαλύτερη σημασία στα χρήματα σε σχέση με όλα τα άλλα, и давате много тежест на парите от всичко останало, δεν θα πάει μακριά. няма да стигнете далеч. Γιατί ό,τι κάνεις δεν πρέπει να το κάνεις μόνο για τα χρήματα. Защото каквото правиш не е нужно да го правиш само за... Не трябва да го правиш само за парите. Και επειδή σημείωσα κάποια πράγματα που ήθελα να μοιραστώ μαζί σας, И защото така си записах няколко неща, които исках да споделя с вас. όχι όλα, όχι. Не всичко, не всичко. Λοιπόν,
Σημείωσα λοιπόν κάποια πράγματα που θα ήθελα να γνωρίζω νωρίτερα. Записах си няколко неща, които бих искал да знам по-рано. Δηλαδή πριν 30 χρόνια, ας πούμε, θα ήθελα να τα γνωρίζω αυτά. Θα μου πεις, γιατί να τα γνωρίζεις, πρέπει να ξέρεις τι θα ακολουθήσει αύριο, αλλά τέλος πάντων θα ήθελα. Например, преди 30 години бих искал да знам тези неща. Ще ме питаш, защо да ги знаеш? Трябва да знаеш какво ще се случи утре? Бих искал да ги знам. Θα ήθελα λοιπόν να γνωρίζω ότι πρώτον, Бих искал да знам, че на първо място η αποτυχία είναι σημαντικότατο μέρος της επιτυχίας. неуспеха е много важна част от успеха. Στην αρχή δεν το ήξερα, В началото не го знаех. γιατί η αλήθεια είναι ότι όσο πιο πολύ αποτυγχάνεις, τόσο πιο πολύ πλησιάζει αυτή η τεράστια επιτυχία που προσδοκάς. Защото истината е, че колкото повече не успяваш и се проваляш, толкова повече се доближаваш до успеха, който желаеш и искаш. Αν συνεχίσεις. Ако продължиш. Νόμιζα ότι αν αποτύχω θα ήμουν λάθος. Σήμερα ξέρω ότι η αποτυχία είναι αυτό που ονομάζουμε εμπειρία. Вярвах, че ако се проваля, ще бъда грешен. Днеска вече знам, че провала е това, което Εμπειρία. провала е това, което наричаме опит. Επίσης θα ήθελα να γνωρίζω και το ότι δεν μπορούν όλοι όσοι είναι μαζί μου να είναι όλοι ευχαριστημένοι. Също бих искал да знам, че няма как всички, които са около мен, да бъдат доволни. Δεν μπορείς να τους ευχαριστήσεις όλους πάντα. Не можеш да ги удовлетвориш всички винаги Και δεν πρέπει. и не трябва. Γιατί θα πρέπει να ξέρεις πού είναι τα όρια και να μάθεις να λες όχι. Защото ще трябва да знаеш къде са границите и да казваш не. Θα ήθελα να το είχα αντιληφθεί πιο πριν ότι ο χρόνος είναι περιορισμένος. Бих искал да осъзная по-рано, че времето е малко, е ограничено. 27 ξεκίνησα με την ΕΛΕΡ, σήμερα είναι 57. Δηλαδή σε 30 χρόνια θα είμαι 87 και μόνο που το σκεφτόμαι λέω δεν μπορώ να το συνειδητοποιήσω. На 27 започнах с ЕЛАР, днеска съм на 57. Като се замисля, значи след 30 години ще съм на 87, не може да ми го побере главата. Ελπίζω στα 87 με τα προϊόντα που χρησιμοποιούμε να μην χρειαστούμε μπαστούνι και εγώ δεν ξέρω τι άλλο. Надявам се на 87 с продуктите, които ползваме, да не се наложи да ползваме бастуни и не знам и аз какво друго. Αλλά ο χρόνος είναι περιορισμένος πραγματικά και δεν μπορείς να κάνεις τίποτα γι' αυτό. Φεύγει, δεν μπορείς να το πεις stop. Но времето е ограничено, наистина, и не можеш нищо да направиш за това. То просто се излита и край. Επίσης θα ήθελα να γνωρίζω και το ότι οι οποιασδήποτε σχέσεις δημιουργούνται μεταξύ των ανθρώπων χρειάζονται χρόνο και υπομονή. Също бих искал да знам, че всичките взаимоотношения, които се създават между хората, се нуждаят от време и търпение. Και σε μια σχέση, σε μια δύσκολη στιγμή θα καταλάβεις τελικά ποιος είναι ο καθένας, όχι στα εύκολα. И в едно взаимоотношение, в една връзка между двама души, в трудностите ще разбереш кой е наистина до теб и на кой можеш да вярваш, не в лесните и хубавите моменти. Και αν θέλετε να χτίσετε ανθρώπους, И ако искате да изградите хора, δημιουργήστε και μόνοι σας δύσκολες καταστάσεις για να δείτε πώς θα ανταπεξέλθει ο καθένας. създайте и сами, вие сами създайте трудни моменти, за да видите как ще реагира всеки един от вашите хора. Επίσης, κατάλαβα και κάτι άλλο που θα ήθελα να ξέρω πιο πριν. Също разбрах и нещо друго, което бих искал да знам много по-рано. Αυτό που δηλητηριάζει συνεχώς τον άνθρωπο δεν είναι τίποτα άλλο από το θυμό. Това, което отравя хората, нищо друго не е, освен Το να θυμώνει. да се сърди, това да се сърди човек, да. Δηλητήριο μεγάλο, παιδιά, αυτό που λέγεται θυμός. Това е голяма отрова човек да се сърди. Γιατί σου δημιουργεί μετά άλλα πράγματα μέσα σου. Защото след това ти създават други неща вътре в теб самия. Και ο θυμός, ξέρετε, στην ουσία από πού ξεκινάει. И
Сроднята, знаете ли откъде започва? Από το φόβο. От страха. Όπως έλεγε και ο Γιόντα στο Star Wars, Както викаше и Йодата в Star Wars, ένα από τα πρώτα έργα που είδα το 1977 όταν είχε βγει, ήμουνα 9 χρονών. един от първите филми, които видях 1977, когато излезе, бях на 9 години. Ο φόβος δημιουργεί θυμό και ο θυμός δημιουργεί οργή και η οργή δημιουργεί μίσος και γι' αυτό υπάρχει πολύ τοξικότητα στον κόσμο. Страха създава злоба, а и злобата създава гняв. Φτάνεις στο μίσος τέλος. Ναι, ωραία. Και φτάνεις να μισείς τον εαυτό σου επειδή όλα αυτά ξεκινούν από το φόβο. И стигаш до това да мразиш, до омразата. И в крайна сметка идва момент, дето се създава една много токсична среда и в крайна сметка мразиш самия себе си. Ο φόβος λοιπόν, κυρίες και κύριοι, στην ουσία δεν είναι τίποτα άλλο παρά το ξυπνητήρι του ονείρου σου. Είναι σημαντικό, άνθρωπος είσαι, έχεις το φόβο, αλλά ο φόβος σου ξυπνάει το όνειρο. Страхът, дами и господа, не е нищо друго от будилника на вашите мечти. Страхът буди вашите мечти. Нищо повече. Κάποιοι από εσάς θα ξυπνήσετε κατευθείαν από το ξυπνητήρι. Някои от вас ще се събудите веднага от будилника. Κάποιοι θα το κλείσετε για να μην ξαναχτυπάει, γιατί δεν θέλετε να ξυπνήσετε, όπως κάνω εγώ το πρωί όταν. Някои от вас ще го спрете веднага будилника, защото не искате да се събудите, не искате да станете от леглото, както правя аз сутринта, като ми бие будилника. Πάλι αυτό επιλογή είναι. Επίσης, και κάτι πολύ σημαντικό και τελευταίο. Η αλλαγή είναι αναπόφευκτη. И още нещо много важно. Промяната няма как да я избегнете. Δεν μπορείς να κάνεις κάτι γι' αυτό. Тя е неизбежна, нищо не можеш да направиш за нея. Αλλαγή θα έχεις στη ζωή σου είτε προς το θετικό είτε προς το αρνητικό. Промяна ще имаш в живота си или към положителна, или към отрицателната страна. Δεν μπορεί να είναι έτσι συνέχεια, δεν γίνεται. Няма как да е като една права линия. Οπότε σκέψου εσύ τι αλλαγή θες να έχεις. Така че помисли си ти каква промяна искаш да имаш. Και να σας πω και κάτι. И да ви кажа ли нещо? Σήμερα μπορεί να υπάρχουν κάποια άτομα εδώ μέσα Днес може да има някои хора тук в залата, τα οποία μετά από 5 χρόνια μια που το θέσαμε έτσι, които след 5 години, тъй като тръгнахме така да говорим, έτσι να θέλουν να ζήσουν την τεράστια περιπέτεια της ζωής τους да искат да преживеят огромното приключение на живота си και να είναι πρόεδροι, πρέσβητες μετά από 5 χρόνια. и да са президенти след 5 години. Δηλαδή ένα εισόδημα τουλάχιστον 40.000 ευρώ το μήνα. Това значи едни доходи около 40,000 евро месечно. Και από εκεί και μετά η φαντασία καλπάζει. И оттам нататък фантазията луде. Αλλά μιλάμε για περιπέτεια. Но говорим за приключение. Και μπορείτε να τη ζήσετε αυτή την περιπέτεια. И можете да го преживеете това приключение. Αν πραγματικά ψάξετε λίγο μέσα σας Ако наистина потърсите вътре в себе си και κάνετε κάποιες ερωτήσεις τελικά στον εαυτό σας. и създадете някои въпроси на себе си. Όχι μόνο τι θα κερδίσω αν το κάνω, Не само какво ще спечеля, ако го направя, αλλά και τι θα χάσω αν δεν το κάνω. но и какво ще загубя, ако не го направя. Εμένα αυτό με παρακινούσε, το τι θα χάσω αν δεν το κάνω. Мен това ми даваше и тласък. Какво ще изгубя, ако не го направя? Να ρωτήσετε τον εαυτό σας επίσης, τι είναι λογικό και τι παράλογο. Да попитате себе си също така какво е логично и какво не е логично. Υπάρχει λογικό και παράλογο. Има ли логично и нелогично? Ποιο είναι το λογικό, να παίρνεις 700 ευρώ το μήνα, 800, 1000 π.χ. Кое е логичното? Да взимаш 700, 800, 1000 евро, например. Και είναι παράλογο να παίρνεις 700, 800 ή 1000 ευρώ τη βδομάδα. И е нелогично да взимаш 700, 800, 1000 евро седмично. Ή είναι παράλογο να τα παίρνεις αυτά τη μέρα. Или е нелогично да ги взимаш тези пари за деня. Τι είναι αυτό που θες πιο πολύ, τα 800 ευρώ το μήνα ή τα 800 ευρώ τη μέρα. Какво е това, което искаш повече? 800 евро месечно или 800 евро дневно? Δεν ξέρω την απάντηση. Знам отговора. Όμως, Обаче, τι είναι πιο εύκολο,
Τα 800 ευρώ το μήνα ή τα 800 ευρώ τη μέρα? Какво е по-лесно? 800 евро месечно или 800 евро дневно? Риторική ερώτηση. Ναι, τι είναι πιο εύκολο, το μήνα ή τη μέρα? Какво е по-лесно? Месечно или дневно? Месечно. Το μήνα. Όχι, λάθος. Ναι, ναι, месечно. Δεν υπάρχει εύκολο και δύσκολο. Няма лесно и трудно. Το θέμα είναι πόσο πολύ θες κάτι. Αυτό το κάνει εύκολο ή δύσκολο. Въпросът е колко много искаш нещо. Това го прави нещото лесно или трудно. Δεν υπάρχει εύκολο ή δύσκολο. Αν ο έρωτας στη ζωή σου π.χ. είναι στην Αργεντινή, Няма лесно, не съществува лесно и трудно. Ако твоята любов се намира в Аржентина και εσύ θες να τον δεις οπωσδήποτε, и ти искаш да се срещнеш с нея във всеки случай, αλλά δεν έχεις τα λεφτά για να πας, δεν θα κάνεις τα αδύνατα δυνατά. но Να нямаш πας, парите να βρεις да τον τρόπο να отидеш, πας. нямаш средствата, времето, няма да направиш всичко по силите си, за да отидеш и да го видиш. Θυμηθείτε τις υπερβάσεις που κάνατε για να δείτε τον έρωτα της ζωής σας, κάποτε. Спомнете си за как надскачахте себе си във времето, за да идете да се срещнете с любовта на живота си. Δεν υπάρχει εύκολο και δύσκολο. Не съществува лесно и трудно. Είναι αυτό που βλέπω. Това, което виждаме, Σας το είπα και πριν. Θα χρειαστεί να εξασκηθώ λίγο διαφορετικά. казах ви го и одеве, ще трябва малко да потренирам по друг начин мозъка си. Και επειδή ποτέ δεν ξέρεις και μέσα σου πώς είναι τα πράγματα, И тъй като никога не знаеш и вътре в себе си как стоят нещата, υπάρχει και κάτι άλλο πολύ σημαντικό. има и нещо още много важно. Ποτέ μη λες ποτέ. Никога не казвай никога. Ποτέ μη λες ποτέ. Никога не казвай никога. Να είσαι έτοιμος για τις ευκαιρίες. Да си готов за възможностите. Όχι να περιμένεις την ευκαιρία, αλλά να είσαι έτοιμος. Μόλις τη δεις, παπ, να την αρπάξεις. Не да чакаш възможностите, но да си готов за възможността. Като я видиш, пап, веднага да я гебиш. Κάπως έτσι έγινε Така стана и с мен. και σε ένα σεμινάριο И на един семинар, πριν αρκετά χρόνια, τον περασμένο αιώνα, преди много години, предишният век, όπου ήρθε να το παρακολουθήσει μια νεαρή κοπέλα, дойде да го види едно младо момиче, да види за какво става на въпрос. εγώ τότε ήμουνα σε μια φάση που όχι να παντρευτώ δεν ήθελα. Ούτε καν μου περνούσε από το μυαλό. Аз тогава бях в едно положение, където не да се оженя да исках. Дори не съм си го представил. Μια χαρά περνούσα, λογαριασμό δεν έδινα σε κανέναν, γυναίκα θα είχα δίπλα μου. Много добре се прекарвах, на никой не се обяснявах, жена ли ще исках до себе си. Να μου λέει πού πήγες, τι ώρα είναι αυτή και αυτά, δεν τα ήθελα από αυτά με τίποτα. Да ме пита къде беше, това време, какъв е този час да прибираш, не съм такова нещо. Αλλά το θέμα δεν είναι αυτό. Но въпросът не е той. Γιατί κάποια στιγμή θα σου χτυπήσει την πόρτα και θα έρθει από εκεί που δεν το περιμένεις. Защото в един момент ще ти почука на вратата и ще дойде оттам, където не го очакваш. Και ακριβώς το ίδιο με αυτά που σας έλεγα πριν για την Ελένα, ακριβώς το ίδιο συμβαίνει και στη ζωή. Γιατί εγώ αυτή τη γυναίκα μετά από 3 μήνες την είπα: θέλω να σε παντρευτώ. И точно това, което ви казах одеве за Елар, същото става и тук. Защото аз след 3 месеца на тази жена и казах: аз искам да се оженя за теб. Και από τότε έχουν περάσει 28 χρόνια και πραγματικά ώρες νιώθω ακριβώς όπως η Ελέρ, σαν να μην πέρασε μια μέρα. И от тогава са изминали 28 години, но се чувствам същото като Селар, като че ли не е минало един ден. Και εδώ να καλέσω την αγάπη μου. И тук да поканя моята любов. Να δώσεις το δικό σου. Сцената е твоя. Καλησπέρα. Добър вечер! Αμά, Χρήστο, κάθε φορά. Χρήστο, всеки път! Χαίρομαι που τις περισσότερες φορές νιώθεις έτσι. Радвам се, Για че μένα. повечето пъти се чувстваш така за мен.
Το αμάν ήταν γιατί κάθε φορά με κάνει και νιώθω λίγο έτσι συγκινημένη και λίγο είμαι και άνθρωπος που συγκινούμε εύκολα. Това аман беше, защото повечето пъти ме кара да се чувствам така и се просълзавам. Като цяло съм човек по-чувствителен. Οπότε καταλαβαίνετε γιατί τον αγαπάω αυτόν τον άνθρωπο, ναι. Така че разбирате защо го обичам този човек, нали така? Λοιπόν, Така, τι είναι η ΕΛΕΡ? какво е елар? Είναι μια πολύ απλή δραστηριότητα, σωστά? Елар е едно много обикновено действие, нали така? Είναι απλή, εύκολη ή δύσκολη? Обикновено, лесно или трудно? Τώρα δεν ακούω ντά. Τώρα δεν άκουσα. Сега не чух да. Нищо не чух. Ξέρετε κάτι, τα απλά εμείς οι άνθρωποι τα κάνουμε δύσκολα. Знаете ли нещо? Обикновените, лесните неща ние хората ги правим трудни. Γιατί έτσι είμαστε σαν άνθρωποι. Защото сме така като хора. Πόσες φορές λέμε, μα εδώ μπροστά μου ήτανε και δεν το βλέπα. Колко пъти казваме, бе, тук пред очите ми беше и не го виждах. Λέμε μπροστά στη μύτη μου ήτανε, δεν ξέρω τι εκφράσεις υπάρχουν εδώ πάνω σε αυτό. Казвам, пред носа ми беше, нали, не знам какви други изрази има тук в България, ползвате. Αλλά είναι μπροστά μας και εμείς κοιτάζουμε πιο πέρα. Но е пред нас и ние гледаме по-надалеч. Και εκεί λέμε, δεν μπορώ, И там казваме, не мога, είναι δύσκολο. трудно е. Πόσες φορές λέμε, πώς το έκανα εγώ αυτό. Колко пъти сме си казали, как го постигнах това аз? Εγώ. Аз? Δεν αναρωτιόμαστε. Не се ли запитваме? Οπότε ναι, η ΕΛΕΡ είναι πολύ απλή και ταυτόχρονα είναι και πολύ δύσκολη. Така че да, елар е много обикновена и в същото време е много simple и в същото време много трудна. Ξέρετε γιατί είναι απλή? Γιατί τα προϊόντα είναι αυτά. Знаете ли защо е simple? Защото продуктите са тези. Γιατί το marketing είναι αυτό. Защото Ξέρουμε. маркетинга е този, който знаем. Γιατί το fast track είναι αυτό που ακούσαμε. Защото fast track е този, който чухме. Οπότε είναι πολύ απλό Така че е много simple. να το κάνουμε. Да го направим. Έλα όμως που είναι και το πιο δύσκολο. Аде, че е най-трудното. Έλα που είναι το πιο δύσκολο. Най-трудното. Γιατί? Защо? Γιατί έχει να κάνει με εμάς. Защото е свързано с нас. Είναι αυτά που έλεγε ο Χρήστος την προηγούμενη ώρα. Това нещата, за които говореше Христос в предишния час. Γιατί εγώ τελικά είμαι η δυσκολία της ζωής μου. Защото аз съм в крайна сметка трудността на живота ми. Γιατί μόνοι μας βάζουμε τα εμπόδια. Защото сами си поставяме трудностите. Και όταν έρχονται τα εμπόδια, δεν μπορώ να το κάνω, δεν μπορώ το ένα, δεν μπορώ το άλλο. И когато идват препятствията, не мога да го направя, не мога това, не мога онова. Το πιστεύουμε κιόλας. И в крайна сметка това го вярваме, то става съзнание. Άρα, εγώ δεν μπορώ να πουλήσω προϊόν. Така че аз не мога да продам продукт. Έχω το φόβο που έλεγε πριν και ο Χρήστος για πώς θα πλησιάσω κάποιον. Имам страха, както деве каза Христос, за това как ще се приближа до някой. Για να πλησιάσουμε κάποιον, τι πάμε να του δώσουμε. Να του πουλήσουμε όπλα. За да се сближим с някой, какво отиваме да му дадем? Да му продадем оръжия? Ναρκωτικά. Наркотици? Τι πάμε να κάνουμε. Какво отиваме да направим с човека? Να το βοηθήσουμε στο θέμα της υγείας του που έλεγε νωρίτερα η Κρεμένα, πολύ Да му σωστά. помогнем с здравето му, както по-рано каза Кремена. Να του ξυπνήσουμε οτιδήποτε έχει κοιμηθεί μέσα του. Да му събудим каквото е заспало вътре в него. Γιατί η ΕΛΕΡ είναι ένα μεγάλο ταξίδι. Защото Елар е едно голямо пътешествие. Είναι ένα ταξίδι υγείας, ομορφιάς, νοοτροπίας,
εξέλιξης, επιτυχίας που το είπατε πάρα πολύ σήμερα. Елар е едно пътешествие за здравето, за успеха, за... Επιτυχία. За здравето, за Excellence. красотата, за развитието, за успеха. Както много от вас казахте по-рано. Και ξέρετε, αυτές είναι οι πινακίδες που υπάρχουν στη διαδρομή. И знаете ли, тези са знаците, които виждате по пътя. Εμείς τι κοιτάμε? Για να πάμε κάπου χρειάζεται βλέπουμε και ταμπέλες αριστερά-δεξιά. Ние от какво се нуждаем? Когато отиваме някъде, гледаме знаците, отляво и отдясно. Τις βλέπουμε ή πηγαίνουμε με σκυμμένο το κεφάλι? Виждаме ли знаците или вървим с наведена глава? Όταν τις βλέπουμε, μας καθοδηγούν. Когато ги виждаме, те ни водят. Μας λένε πόσα χιλιόμετρα έχουμε να κάνουμε ακόμα. Те ни казват колко километри имаме още да извървим. Γιατί το Google Maps είναι ο σπόνσοράς μας, ο ηγέτης μας και αυτός που ακολουθούμε και μας βοηθάει να εξελιχθούμε. Защото Google Maps е нашият спонсор, нашият лидер, който ни помага да се развием и да стигнем до желаното място. Δεν ξέρω αν το έχετε παρατηρήσει. Не знам дали сте го забелязали. Εγώ την Αλέρ τη γνώρισα πριν πάρα πολλά χρόνια. Аз с Елар се запознах преди много години. Λίγο πριν από το Χρήστο. Малко преди Христос. Η Αλέρ ήταν μια κουκίδα στο χάρτη. Елар беше една точка в картата. Τώρα τι είναι? Сега Τα какво αστέρια. е? Έχει φτάσει στον ουρανό. Сега звездите, стигнала е до небесата. Αν τη βάλεις μέσα σου και όταν ξέρεις τι θέλεις, δεν είναι δύσκολο να τα καταφέρεις. Ако я сложиш вътре в себе си и когато знаеш какво искаш, не е трудно да успееш. Μπορείς να συμπεριφερθείς σαν το άλογο που είναι και η χρονιά του, από ό,τι είπε η Έλενα πριν. Можеш да се отнесеш и да действаш като коня, както по-рано Елена спомена, че тази година е неговата година. Πώς είναι όταν τρέχει ένα άλογο? Как е когато тича един кон? Θαυμάζουμε την ταχύτητά του, Наслаждаваме се на неговата скорост, την κορμοστασιά του, на тялото му, τη χέτη του. гривата. Αυτό όμως έχει ένα στόχο. Това обаче, коня има една цел. Να είναι γρήγορο και δυνατό. Да бъде силен и бърз. Είδατε νωρίτερα πόσα αυτοκίνητα έχει δώσει η Ελέρ Видяхте по-рано колко автомобили την е προηγούμενη връчила Елар χρονιά, από ό,τι είδα. последната година, отколкото видях. Μωρέ, πόσα άλογα έχουν όλα αυτά τα αυτοκίνητα. Колко коня имат всичките тези коли? Και όλα ξεκινάνε από το ένα άλογο που είμαστε εμείς. И всичко започва от единия кон, който сме ние. Η Ελέρ δεν είναι μόνο το προϊόν, είναι το μέσον. Елар не е само продукта, Елар е превозното средство. Ίσως οι περισσότεροι να έχετε ξεκινήσει με το προϊόν. Може би повечето от вас сте започнали чрез продукта. Και εγώ για το προϊόν ξεκίνησα. И аз за продукта започнах. Και το ψάχνα τα χρόνια τότε. Έψαχνα στην κουκίδα πώς θα μεγαλώσει. И го търсех от тогавашните години. Търсех как в картата как ще стане по-голям. Που τότε δεν είχαμε όλες αυτές τις επιλογές που υπάρχουν τώρα, όπως είπε και ο Χρήστος. И тогава нямахме толкова много възможности и опции, както каза Христос, в сравнение с днешно време. Καμιά φορά αναρωτιόμαστε όμως, όλοι μας νομίζω. Понякога обаче се запитваме, вярвам всички ние. Μήπως όταν έχεις πολλά δεν ξέρεις τι να πρωτοδιαλέξεις? Дали когато имаш много, не знаеш кое да избереш първо? Και τώρα η Ελέρ δίνει πάρα πολλά. И сега Елар дава страшно много неща. Και εμείς ζητάμε περισσότερα. И ние искаме все повече. Και ίσως να μην είμαστε και ευχαριστημένοι. И може и да не сме доволни.
Και να λέμε τι μόνο αυτά. И да си викаме, какво, само това ли? Αν δεν το έχει πει κάποιος από εδώ μέσα, σίγουρα θα το συναντήσετε. Αν και είμαι σίγουρη ότι έστω και ένας το έχει πει αυτό. Ако не го е казал никой в залата, със сигурност ще го срещнете, въпреки че вярвам, че поне един от вас в залата го е казал това нещо. Γιατί λέει μια παροιμία, όποιος θέλει τα πολλά, χάνει και τα λίγα. Защото една притча казва, който иска много, губи малкото. Οπότε σημασία έχει τι θέλουμε εμείς. Така че много е важно какво искаме ние. Και όταν βλέπουμε ότι η ΕΛΕΡ πλέον είναι μια ευκαιρία που μας δίνει πολλά περισσότερα, И когато виждаме, че Елар е една възможност, която ни дава много повече, που όλα έχουν να κάνουν με εμάς και όχι με το χρήμα, όπως είπε ο Χρήστος, βάλτε σε όποια σειρά θέλετε. неща, които всички са свързани с нас и не с парите, както каза Христо, служете ги на което място искате. Όταν ακολουθείς το χρήμα, Когато следваш парите, είναι μια λεπτή κλωστή το να χάσεις την προσωπικότητά σου. нишката е много тънка, за да изгубиш себе си. Γι' αυτό ο Χρήστος δεν έβαλε πρώτο το χρήμα. Είπε, βάλτε το εσείς. Затова Христо не постави първо парите. Каза, поставете вие каквото искате. Ποιο ήταν το πρώτο? Να περνάω καλά. Кое беше първото? Да се забавлявам. Και μετά το χρόνο και το χρήμα το ορίζετε εσείς, το ορίζουμε εμείς. И след това времето и парите, вие го нагласите дали ще е второ или трето. Αλλά η ΕΛΕΡ για μένα είναι σαν τον έρωτα, να συμπληρώσω σε αυτό που έλεγε ο Χρήστος πριν. Но Елар за мен е като любовта, за да допълня това, което Христо каза одеве. Πότε νιώθεις πιο πολύ να χτυπάει η καρδιά σου, όταν αγαπάς ή όταν είσαι ερωτευμένος? Кога се чувстваш, че топти повече сърцето ти? Когато обичаш или когато си влюбен? Όταν είσαι ερωτευμένος. Όταν είσαι ερωτευμένος. Κρατήστε το αυτό, θα σας ξαναρωτήσω. Запазете го това, пак ще ви го питам. Έτσι ακριβώς χρειάζεται να νιώθουμε. Точно така трябва да се чувстваме. Έτσι ακριβώς χρειάζεται να νιώθουμε για τη δραστηριότητα της ΕΛΕΡ, Точно така трябва да се чувстваме за бизнеса си с Елар, για το όραμα που μας ξυπνάει όλη αυτή η δραστηριότητα за визията, която събужда в нас дейността ни с Елар και για το στόχο μας. и за целта ни. Όταν θέλεις κάτι πάρα πολύ, κάνεις τα δύνατα δυνατά. Когато искаш нещо много, правиш всичко възможно по силите си. Η γνωστή έκφραση του αλχημιστή. Όχι, η γνωστή έκφραση του αλχημιστή. Όταν θέλεις κάτι πάρα πολύ, όλο το σύμπαν συνομωτεί, σωστά? Когато искаш нещо страшно много, цялата вселена работи за теб. Αλλά αρκεί να το θες εσύ. Но стига да го искаш ти. Δεν έρχεται από το σύμπαν. Не идва от вселената. Ο στόχος Целта, πολλές φορές μας δημιουργεί φόβο. целта много пъти ни ражда страх. Ражда страх в нас. Θέλω, αλλά... Искам, но... Θέλω, αλλά μπορώ. Искам, но мога ли? Θέλω, αλλά γίνεται. Искам, но става ли? Θέλω, αλλά το αξίζω. Искам, но заслужавам ли го? Όποια πρόταση έχει αλλά, Което изречение има но, σβήνει το θέλω. изтрива искам, думата искам. Βγάλτε το αλλά από την πρόταση. Από μέσα σας. Махнете думата но от изречението на вашето аз. Θέλω, αλλά μπορώ. Искам, но мога ли? Μπορώ και θέλω. Мога и искам. Θέλω, αλλά το αξίζω. Искам, но заслужавам ли? Το αξίζω. Заслужавам, Χωρίς θέλω. без да искам. Όταν το στόχο τον πάρουμε μαζί μας και όπου πηγαίνουμε τον έχουμε εδώ και εδώ, όλα τα άλλα θα έρθουν.
когато вземем целта със себе си и я носим със себе си, където и да се намираме в сърцето и в главата си, всичко останало ще се подреди. Είναι δύσκολο να μιλήσουμε σε 3 με 5 άτομα την ημέρα. Трудно ли е да разговорим 3-5 души на ден? Όχι, ναι. Όχι. Не е трудно. Δεν είναι. Το κάνουμε. Правим ли го? Ναι, σε ποια γλώσσα. Не, на кой език? Εδώ οφείλω να το ρωτήσω. Тук трябва да попитам. Το κάνουμε. Правим го. Δεν έχει σημασία αν θα γίνουν συνεργάτες. Ήταν πολύ ωραίο το λάθος. Αν ήταν λάθος. Няма значение дали ще Στην станат. παρουσίαση του Κριστιαν. Няма значение дали ще станат партньори. Беше много хубава грешката, ако беше грешка в представянето на християни. 3 με 5 συνεργάτες το μήνα ή τη μέρα. 3 до 5 партньора месечно или дневно? Τα χρήματα που αναφέρθηκαν από τον Χρήστο πριν τα θέλουμε το μήνα ή τη μέρα. Парите, които Деви каза, Христо, ги искаме за месец или за ден? Ξέρετε γιατί βάζουμε το мина. Знаете ли защо слагаме месечно? Γιατί δίνουμε χρόνο σε μέσα μας να халарώσουμε. Защото даваме време на вътрешно на себе си да си починем малко. Полеко. Έχουμε χρόνο. Имаме време. Έχουμε χρόνο. Имаме време. Δεν θα μπορέσω να κάνω 3 με 5 συνεργάτες το μήνα. Няма да успея да направя 3 до 5 партньора месечно. Είναι δύσκολο, αλλά γίνεται. Трудно е. Γίνεται, αλλά είναι δύσκολο. Трудно е, но става. Става, но е трудно. Εμείς το αποφασίζουμε. Ние избираме. Κράτησα κι εγώ κάτι από τη Φατμέ. Запазих си и аз нещо от Фатме. Σαν μάνα κι εγώ. Като майка и аз. Άκουσα που είπε ότι της έλεγαν τα παιδιά της, το παιδί της, δεν θυμάμαι, μιλά συνέχεια στο τηλέφωνο πάλι για τη δουλειά. Чух, че каза, че детето й викаше, пак ли говориш по телефона за работа? Нали нещо такова каза? Για μένα δεν έχεις χρόνο. За мен нямаш ли време? Από μικρή ήμουνα αντιδραστική, αντιδρούσα πολύ εύκολα. От малка много реагирах много на ситуации, на неща, така бях бурна. Γιατί αυτό που ήθελα Защото това, което исках να κάνω, да направя, το έκανα. го правех. Το έκανα, χωρίς δυσκολίες. Правех го без трудности. Δεν έβλεπα τις Не δυσκολίες. виждах трудностите. Και είναι ωραίο να έρχονται δυσκολίες. И е хубаво да идват трудности. Τα παιδιά μας Децата ни μας ρωτούσανε. не питаха. Πάλι θα λείπετε το Σαββατοκύριακο. Пак ли ще отсъствате уикенда? Πάλι σεμινάριο έχετε. Пак ли имате семинар? Το Σαββατοκύριακο εμείς δεν έχουμε σχολείο. Събота неделя ние нямаме училище. Και έχουμε να πάμε σε πάρτι. Имаме да ходим на парти. Και όπου πηγαίνουμε σε πάρτι είναι όλοι οι γονείς εκτός από εσάς. И в които партита ходим, там са всички родители, освен вас. Γιατί δεν είστε σαν τους άλλους γονείς Защо не сте като другите родители, που είναι τα Σαββατοκύριακα στο σπίτι τους? които са през уикенда у дома? Τι πιστεύετε ότι τους απαντούσαμε? Какво вярвате, че им отговаряхме? Για μας η κάθε μέρα είναι Σαββατοκύριακο. За нас всеки ден е уикенд. Και αυτό προσπαθήσαμε να δώσουμε και στα παιδιά μας. И това се опитахме да дадем и на децата си. Γιατί ο κόσμος το Σαββατοκύριακο είναι πιο χαρούμενος, γιατί δεν δουλεύει. Защото хората са щастливи през уикенда, защото не работят. Σωστά, γιατί κάνει πράγματα. Защото прави неща. Γιατί αλλάζει αμέσως η ψυχολογία του. Защото се променя веднага психиката му. Όπως ξεκινάει η ψυχολογία την Κυριακή το βράδυ γιατί πλησιάζει η Δευτέρα.
Както започва психиката неделя вечер, защото идва понеделник. Και ποιος πάει τη Δευτέρα στη δουλειά και ποιος ξυπνάει πρωί. И кой ще става сега утре, трябва да хора на работа. Όταν φτάνει η Πέμπτη, Когато обаче идва четвъртъка, αρχίζουμε να νιώθουμε καλύτερα. Όταν започваме да φτάνει се και η чувстваме Παρασκευή, по-добре. Петъка вече, όταν φτάνει και η Παρασκευή, είσαι συνέχεια έτσι με το ρολόι. Όπως κάποιοι εδώ που είδα, κοιτά συνέχεια το ρολόι. Είπαμε 5. петъка вече си постоянно в часовника. Както някой забелязах тук, няколко пъти си погледаха часовника. Казахме в 5, но Αλλάζει η ψυχολογία. променя се психиката. Εμείς επιλέξαμε να μην είμαστε έτσι μόνο το Σαββατοκύριακο. Ние избрахме да не сме така само през уикенда. Επιλέξτε το κι εσείς. Изберете го и вие. Επιλέξτε το και πάρτε την απόφαση. Изберете го и вземете това решение. Κανείς δεν είναι γεννημένος να πουλάει. Никой не е роден за да продава. Κανείς δεν είναι γεννημένος δικτυωτής. Никой не се е родил да бъде мрежовит. Αλλά όλοι έχουμε καρδιά και θέλουμε να βοηθήσουμε. Но всички имаме сърце и искаме да помогнем. Και όταν η καρδιά χτυπάει δυνατά, И когато сърцето топти силно, χτυπάει και το μυαλό. топти и мозъка. Πόσες φορές έχετε ακούσει την καρδιά σας? Колко пъти сте чули сърцето си? Σας έχει τύχει Случило ли να ви се χτυπάει η καρδιά τόσο δυνατά και να την ακούτε? да бие сърцето толкова силно, че да го чувате? Και να λες κάτι έχω πάθει ή μόνο εγώ το έχω πάθει αυτό? И да си викаш, абе, нещо ми става. Или само на мен се е случило това? Το έχετε πάθει, μωρέ! Случило ли ви се, бе, хора? Α, εντάξει. Добре. Θα αρχίσω να ανησυχώ για мένα, γι' αυτό. Защото ще почна да се представям за себе си. Ако само аз го чувствам, нещо не е окей. Έτσι, όταν χτυπά δυνατά η καρδιά, μη φοβάστε τίποτα. Така, щом сърцето бие силно, не се притеснявайте, не се страхувайте от нищо. Απολαύστε αυτό το ταξίδι, Насладете се на това пътешествие, γιατί η Ελέρη είναι ένα ταξίδι. защото Елар е едно пътешествие. Μην ξεχνάτε τις πινακίδες, Не забравяйте знаците, γιατί εδώ κανένας δεν θέλει να φάει τη θέση του άλλου. защото тук никой не иска да изпревари и да вземе мястото на другия. Βλέποντας τις πινακίδες, λοιπόν, δεν θα χάσει κανείς το δρόμο του. Виждайки знаците, никой няма да си изгуби пътя. Εμείς οδηγάμε. Ние шофираме, Εμείς είμαστε οι οδηγοί. ние сме шофьорите. Δεν ξέρω τι άλλο να πω πραγματικά. Не знам какво друго да кажа наистина. Είναι τόσο πολλά. Толкова много са нещата. Για κάποιους μπορεί να ακουστούν πολύ φτωχά. Για κάποιους όμως μπορεί να ακουστούν πολύ πλούσια. За някои може да им се чуят много бедни, за някои може да им се чуят много богати. Βγάλτε τον πλούτο που έχετε μέσα σας. Изкарайте богатството, което имате вътре в себе си. Γιατί και σε μένα από εκείνο το σεμινάριο ξεκίνησε. Защото и при мен от тогавашният семинар започна. Από εκείνο το σεμινάριο От тогавашният семинар. άλλαξαν όλα. Всичко се промени. Δεν ήμουν πλέον αντιδραστικό στοιχείο. Не бях вече бурна и Άρχισα να ακούω την καρδιά μου, започнах да слушам сърцето си. όχι γιατί ερωτεύτηκα αυτόν τον άνθρωπο και είμαι ερωτευμένη ακόμα, Не защото се влюбих в този човек и все още съм влюбена, αλλά γιατί ήρθε και η Ελέρη στη ζωή μου και η καρδιά μου, όπως καταλαβαίνετε, δεν έχει σταματήσει να χτυπά τόσο δυνατά. но защото дойде и Елар в живота ми и сърцето ми, както разбирате, не е спряло да топти толкова силно. Αγαπήστε την Ελέρ, Влюбете се αγαπήστε в τον Елар. εαυτό σας και ερωτευτείτε την Ελέρ. По-точно, да, обичайте себе си и се влюбете в Елар. Ευχαριστούμε πολύ. Благодаря ви много.
Ευχαριστούμε για την πρόσκληση. Благодарим за поканата. Ευχαριστούμε για όλα. Благодарим за всичко.